สวัสดีครับพี่น้อง ยินดีเข้าสู่ช่องอนุนำโขงนะครับเนาะ มื้อนี้เที่ยงวัน วันที่ 18 ครับ เดือนเมษายน พ.ศ. 2568 เนาะ มื้อนี้เฮากะมาพ้อกันคือเก่า มาเว้าจาภาษาชาวบ้านเนาะครับ มาเว้าจาภาษาข่าว ข่าวที่เป็นกระแสอยู่ตอนนี้เนาะครับ ชั่วโมงนี้บ่มีผู้ใดสิท่อบีเอ็มคันสีขาวอีกแล้วนะครับเนาะ ที่เฮาเห็นเนาะครับ ที่เกิดการทะเลาะวิวาทกันอยู่บนทางด่วนเนาะครับ เรื่องของเรื่องที่มันเกิดขึ้นก็เพราะความประมาทนะครับ แล้วก็เพราะความใจร้อนเนาะครับ เพราะความใจร้อนของคนสองคนเนาะ ความประมาท ณ ที่นี้ก็บ่แม่นว่ารถปิกอัพบ่ประมาทนะครับพี่น้อง รถปิกอัพก็ประมาทคือกันนะครับ รถเก๋งก็ประมาทคือกันนะครับ แต่ว่ารถเก๋งนี่ประมาทหลายกว่า แล้วนำไปสู่การทะเลาะวิวาทนะครับ นำไปสู่การทะเลาะวิวาท โดยคู่กรณีบ่อยากทะเลาะนำเนาะครับ บ่อยากทะเลาะนำเนาะครับ อันนี้มันอยู่กับอารมณ์พร้อมนะครับพี่น้อง อารมณ์อยู่บนท้องถนน อารมณ์ร้ายอยู่บนท้องถนน มันสินำมาเพื่อความเดือดร้อนของเฮานะครับพี่น้องเนาะ มันสินำมาเพื่อความเดือดร้อน เฮาต้องมีสติ มีน้ำใจนะครับ กับเพื่อนร่วมทางเนาะครับ บ่ว่าสิเป็นบนทางด่วนหรือว่าบนทางธรรมดาก็ซ่าง เฮาจับพวงมาลัยเข้าไป เฮายืนนั่งอยู่บนพวงมาลัยนี่ เฮาต้องมีน้ำใจนะครับ ตอนที่เฮาไปสอบใบขับขี่ เห็นบ่พี่น้อง โอ้ย กดถูกเบิดนะครับ 50 ข้อนะครับ บางคน แต่ว่าเวลามาใช้จริงๆ เวลามาอยู่บนท้องถนนจริงๆ กลับใจร้อนนะครับ ใจร้อน บ่มีน้ำใจนะครับ ใจร้อนมันสิเกิดอะไรขึ้น ขับความเร็วนะครับ ขับรถเร็ว เอารถบ่อยู่ เวลาเกิดเหตุฉุกเฉินขึ้นมา เอารถบ่อยู่นะครับ แล้วไปตีคนอื่นนะครับ ว่าเจ้าของถูกเสมอนะครับ เป็นหยังคือเป็นจั่งซั้นติ คนที่เป็นแบบนี้ก็คือส่วนมากจะเป็นพวกคนที่มีเงินนะครับ คนที่มีเงินจะเป็นแบบนี้นะครับ นิสัยจะเป็นแบบนี้ แต่ว่าบ่ได้หมายความว่าทั้งเบิดนะครับพี่น้อง คนที่มีเงินบางคนเขาเจ้าก็มีน้ำใจ บางคนเขาเจ้าก็มีความเมตตากรุณาอุเบกขาคือกันนะครับ แต่ว่ายกตัวอย่างแค่คนคนหนึ่งเท่านั้นนะครับพี่น้องเนาะ เพราะฉะนั้นอยู่บนท้องถนนนะครับพี่น้อง บ่ว่าสิผิดหรือว่าบ่ว่าสิถูก มันก็สามารถเกิดอุบัติเหตุได้ทั้งนั้น เพราะว่าเฮาใช้ถนนร่วมกันหลายๆ คนเนาะครับพี่น้องเนาะ เพราะฉะนั้นการใช้รถใช้ถนนให้เคารพกฎจราจร เคารพใจเจ้าของนะครับ เคารพใจผู้อื่นนำ เวลาเฮาใช้รถใช้ถนนเนี่ย ยังไงมันก็ต้องมีการกระทบกระทั่ง ในเมื่อมันเกิดขึ้นแล้วก็ต้องให้อภัยกัน ให้อภัยกัน ซ่อยเหลือกัน เวลามันเกิดเหตุฉุกเฉินเนาะครับพี่น้องเนาะ จั่งใดก็ฝากไว้คลิปอนุนำโขงด้วยเด้อครับเด้อ ฝากกดไลค์กดแชร์ครับ สวัสดี